เกิดหยังขึ้นครับพี่น้อง พระเอกเขมกมลชัย ออกมาโพสต์ถึงอุ๋งอิ๋งแบบนี้ ก่อนสิไปฟังเรื่องราว ก่อนสิไปฮู้ไปทราบ ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ มาพบมาพ้อกันในเวลา 13 นาฬิกา 34 นาทีครับพี่น้อง ทางช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนนะครับเด้อ ในช่วงนี้ก็เริ่มสิฮ้อนแล้วครับนิดหน่อย แต่ยังบ่ทันถอดเสื้อกันหนาวเด้อพี่น้องเด้อ ก็สิได้เห็นใส่เสื้อกันหนาว บางคนก็สิว่า โอ้ คือสิหนาวแฮงคักโพด อาจสิติอาจสิติ่งมาเนาะพี่น้อง มื้อนี้ครับพี่น้อง สาวน้อยเพชรบ้านแพงเข้าผับ หล่าน้อยอุ๋งอิ๋งเข้าผับครับ โรงเหล้ามิตรภาพขอนแก่น พี่น้องอยู่ใกล้ก็ไปให้กำลังใจแรงเชียร์แรงใจหล่าน้อยอุ๋งอิ๋ง พร้อมทีมงานพระเอกนางเอกเนาะครับเนาะ ไปมากหน้าหลายตาอยู่ครับพี่น้อง ล่าสุดของล่าสุดครับ ข่าวที่สารที่สินำมาเว้าสู่พี่สู่น้องฟัง เรื่องราวของพระเอกใหญ่ หรือว่าบอสโจเพิ่นมักสิเอิ้นว่าพี่ใหญ่ พี่ใหญ่ นั่นคือพระเอกเขมกมลชัย หลังจากที่ออกงานออกการคู่กับหล่าน้อยอุ๋งอิ๋ง เมื่องานมินิคอนเสิร์ตต้นเดือนที่ผ่านมานี่ครับ เถ้าแก่น้อย ล่าสุดเมื่อบ่กี่ชั่วโมงมานี้ครับ ออกมาเคลื่อนไหวถึงหล่าน้อยอุ๋งอิ๋งครับพี่น้อง เคลื่อนไหวแบบใดครับ สะอ่านให้เบิ่งเด้อครับเด้อ พร้อมกับขึ้นภาพไปนำพี่น้อง ให้เบิ่งภาพหลังจากที่อ่านสคริปต์จบพี่น้อง การที่พอไอ้พระเอกเขมนี่โพสต์ออกมา นานๆ จะได้ถ่ายรูปกับอีหล่า พ่อเขมก็ตั้งใจเบิ่งกล้อง แต่บ่ได้เบิ่งหน้าลูกสาว สรุปรูปที่ได้ก็จะประมาณนี้ล่ะครับ เฮ้ย เมื่อย แล้วก็ใส่ภาพอีโมจิหัวเราะ พี่น้องเบิ่งภาพครับ ผมขึ้นให้เบิ่ง หล่าน้อยอุ๋งอิ๋ง เฮ็ดหน้าประมาณนี้ครับ ที่พระเอกเขมได้ภาพมา เป็นภาพที่พี่น้องมิตรหมอแคนแฟนหมอลำหลายคนอาจจะคุ้นเคย จั่งใดจั่งว่าจั่งซั้น คนที่สนิทกับหล่าน้อยอุ๋งอิ๋ง คนที่อุ๋งอิ๋งไว้วางใจ จึงจะได้ภาพแบบนี้ครับ ถ้ายืนนิ่งๆ ยืนสงบเสงี่ยมถ่ายภาพกับคนสนิท บ่แม่นโตจริงหล่าน้อยอุ๋งอิ๋ง บ่แม่นโตตนหล่าน้อยอุ๋งอิ๋งครับ ถ้าผู้ใดเป็นแฟนคลับพันธุ์แท้ ผู้ใดเบิ่งผู้ใดแยงอุ๋งอิ๋งมาโดยตลอดจะรู้ครับ สังเกตบ่ครับ อยู่กับพ่อฮักแม่ฮัก เวลาถ่ายรูปส่งพ่อฮักแม่ฮักก่อนจะกลับบ้านกลับช่อง พี่น้องก็จะเห็นโมเมนต์แบบนี้ครับ โมเมนต์ที่หล่าน้อยอุ๋งอิ๋งนี่เฮ็ดท่าทางต่างๆ แสดงออกทางสีหน้า หรือแสดงออกทางท่าทาง ให้พ่อฮักแม่ฮักหลายๆ ผู้หลายๆ คนได้เบิ่งแล้วก็อมยิ้มไปด้วย แต่ละคนจะได้โมเมนต์บ่คือกัน สำหรับพ่อเขมอีหล่าน้อยอุ๋งอิ๋งนี่ แรกๆ หล่าน้อยอุ๋งอิ๋งยังทันได้เอิ้นพ่อเด้อครับ หลายผู้หลายคนมาในคณะสาวน้อยเพชรบ้านแพง เริ่มแรกเริ่มเดิมทีหล่าน้อยอุ๋งอิ๋งจะรู้จักในงาน ในนามพี่คนนั้นพี่คนนี้ พอสนิทปุ๊บ หล่าน้อยอุ๋งอิ๋งจะเปลี่ยนจากพี่กลายเป็นพ่อทันที นั่นคือความสนิทสนมครับ ท่าทางที่พระเอกเข็มได้มา นั่นคือโตจริง บ่แม่นโตปลอมของหล้าน้อยอุ๋งอิ๋ง สำหรับพระเอกเข็มกมลชัยถือว่าเป็นพ่อฮักอีกคนหนึ่งของอีหล้าน้อยอุ๋งอิ๋ง เมื่อคราวที่อีหล้าน้อยอุ๋งอิ๋งนี่เข้ามาในองค์กรสาวน้อยใหม่ๆ ครั้งหนึ่งหล้าน้อยอุ๋งอิ๋งฮ้องไห้ น่าสิอยู่ทางกำเมืองอุดรเฮานี่ล่ะ ฮ้องไห้ย้อนหยังครับ น้อยอกน้อยใจเจ้าของเต้นบ่ได้ เต้นบ่ได้คือหมู่เขา ฮ้องไห้น้อยใจเจ้าของว่าเจ้าของเฮ็ดบ่ได้คือผู้อื่น เจ็บใจเจ้าของ พ่อเข็มนี่ล่ะ พระเอกเข็มนี่ล่ะเป็นคนปลอบ ผู้อื่นก็เต้นบ่ได้คือกัน ยกตัวอย่างผู้นั้นผู้นี้มาให้เบิ่ง ว่าผู้อื่นเพิ่นก็มาเริ่มใหม่คือกัน เพิ่นก็บ่เก่ง ค่อยเต้นค่อยหัด แล้วมันก็เป็นเอง ด้วยความที่ออกคอนเสิร์ตกันดุ พบหน้าพ้อหน้าพ้อตากันยามใดก็สร้างรอยยิ้ม สร้างเสียงหัวเราะให้กัน เกิดความสนิทของหล้าน้อยอุ๋งอิ๋งกับพ่อเข็ม หรือพระเอกเข็มนี่ เฮาสิได้เห็นว่าเมื่อคอนเสิร์ตเถ้าแก่น้อย มีพระเอกเข็มไปนำครับ เฮาสิเห็นบรรยากาศที่มันแตกต่างกันกับเอานักดนตรีหรือเอาศิลปินคนอื่นๆ มาขึ้น เพราะคนอื่นๆ หล้าน้อยบ่ได้สนิท การแสดงออกก็เลยรู้สึกเกร็งๆ ก็เลยบ่ค่อยปลดปล่อย แต่พอคู่กับพ่อเข็มนี่เข้ากันปันปี้ปันคุย คือเข้ากันครับ ความแตกต่างระหว่างพ่อกับลูก มีลูกล้อลูกชน มีลูกเล่น เฮ็ดให้มิตรหมอแคนแฟนหมอลำนี่มีรอยยิ้ม มีเสียงหัวเราะ มีมุกฮาๆ มีมุกเด็ดๆ เว้าง่ายๆ ทันกันทั้งพ่อทั้งลูก เคมีตรงกันครับ ดังนั้น เอาภาพออกมาแบบนี้ก็ถือว่าพ่อเข็มก็เอามาแกล้งหล้าน้อยอุ๋งอิ๋งเด้ สร้างรอยยิ้ม สร้างเสียงหัวเราะให้กับมิตรหมอแคนแฟนหมอลำ เอา สำหรับคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง พร้อมไปกับรอยยิ้มและเสียงหัวเราะที่มีความสุข พ้อกันคลิปหน้า สบายดีครับผม